पदो तरगति विद्यार्थुलु मन चर्चिंचबोये पाठं पेरु एवरी भाषा वालकु विनसंपु रेंडव भागं सर्वसाधारण एवरी भाषा वालकु विनसंपु उंटुंदि मन लेसन मोदल्लोने दीनि गुरिंचि चर्चिंचुकुन्नामु अंटे साधारणंगा मातृभाष अने एवरकना अर्थमी आतृभाष अर्थमने जगह विंटर एना सामधान चुप्तारो अभी विने विन इंटी मैहूर नगर वाल बेलतन कल सूरवर प्रताप रेड्डी गारु मैहूर नगर जिले मैहूर नगर जिला वास भाष इंपुग विनदीतन कल भाष सूरवरम प्रताप रेड्डी रचयित आयन मैहूर नगर वासी वारी गात मैहूर नगर जिला प्राध्यता मरी सूरवरम प्रताप रेड्डी गारी रचयितने मैहूर नगर वास भाष उपड़ी रेड्डी गारी स्वग्रह नीति लेनी सूरवरम प्रताप रेड्डी सूर नीति लेनी इटिकालपाड़ निजाम राज्य रायचूर जिले चेनदे निजाम राज्य निजाम प्रांतम हैदराबाद नीचे इट कर्नाटक वरकू इट चंद्रपूर वरकू अटे महाराष्ट्र चंद्रपूर वर को चाल विशाल प्रांमे अभी निजाम पाल अब इटिकालपाड़ने रायचूर जिले भागमें भाषा प्रयुक्त राष्ट्रपड़ रायचूर जिले भाग कर्नाटक मैहूर नगर जिले में भागमें इटिकालपाड़ प्राथम अभी भाषा प्रयुक्त राष्ट्र अटे भाषा आधार राष्ट्र विभजन जी गुजराती भाषा रायचूर प्रांतमें भागे इटिकालपाड़ अलंपूर ने मैहूर नगर जिले रायचूर जिले कर्नाटक रायचूर जिले कर्नाटक भाग मैहूर नगर जिले अलंपूर अलंपूर दी प्रसिद्धि चीजें अब ब्रह्मेश्वर आलय ब्रह्मेश्वर आलय अभी उठी प्राण रायचूर जिले अलंपूर अलंपूर ब्रह्मेश्वर आलय पुनरुद्धर कार्यक्रम में चुप पागो गड़ियारम रामकृष्ण शर्मगार मंत्र पंडित मरक रचयत गड़ियारम रामकृष्ण शर्मगार मंत्र पंडित आये ब्रह्मेश्वर आलय निर्माण कार्यक्रम में पागे व्यक्ति आये एला व्यक्ति परशोधक पत्रिक निर्वाहक हैदराबाद आंध्र सारस्वत परषत् एर्पड़ा कारण गड़ियारम रामकृष्ण शर्म गारु व्यक्ति अंटे पत्रिका निर्वाहक पत्रिका परिशोधक चरित्र विषय परिशोधन चेशारु हैदराबाद आंध्र सारस्वत परिषत् कारकुलैन आंध्र सारस्वत परिषत् एर्पड़ानिकि कारकुलैन ईयन वारु नाकु अनेक विषयालु काबट्टि वारु गुरु स्थानीयुले इवनि विषयं एवरु श्याम सदशिव इवनी रचयित विषय वीलू गुरुस्थाड़े अंदे वाल निजा शिष्यु सदशिव वाल शिष्यक वाल चलो का वाल अभवाल वाल रचन चलो काबी गुरुस्था वाल गुरु भाव नल्गोंडा जिला तेलुगु सोंपैनदे नल्गोंडा वासुलु माट्लाडे तेलुगु चाला सोंपैनदे चाला विन सोंपैनदे चाला गम्मतैन भाष अंटारु मैहूर नगर जिला मैहूर नगर नल्गोंडा जिल्लाकु चेंदिन इंद्र पावलु कथकुलु पत्रिका विलेखरु हैदराबाद्लो उन्नारु विविध प्रांत भाषलु पत्रिका रचयितलु मरियु कवुलु हैदराबाद्लो उंटारु 50 ఏళ్ల కిందటి వరకు నల్గొండలోని ఏదో ఆశ్రమంలో అంబకూడి వెంకటరత్నం గారి గారని కవి ఉండేవాడు
అర్చనుడు అనే మొదలనే కావ్యం కూడా రాశాడు. ఆంధ్ర సరస్వత పరిషత్ నిర్మాతలు కొందరు వారి శిష్యులు. ఆంధ్ర సరస్వత పరిషత్లో వీళ్ళందరూ కొందరు శిష్యులుగా ఉండేవారు. పరిషత్ నిర్వహించే పరీక్షలు అంబాటిపూడి వారి ఏదో కావ్యం కప్పగంతుల వారి సంక్షిప్త వ్యాకరణ శిలబస్లో ఉండేది. మరి ఇవన్నీ చెప్పుకోవాల్సిన అవసరం ఏమిటి? అంబాటిపూడి కానీ మరి ఇంకా కవి కప్పగంతుల లక్ష్మణ శాస్త్రి గురించి కానీ హైదరాబాద్ పరిషత్తులో వాళ్ళు పరీక్షలు నిర్వహించే వాళ్ళు ఎవరైతే ఉంటారో వీళ్ళ యొక్క సిలబస్, వీళ్ళ యొక్క రచనలు, వీళ్ళ యొక్క కావ్యాలు ఆ సిలబస్లో ఉండేవి. అంటే పరీక్షలు వాళ్ళ నుంచి ప్రశ్నలు వచ్చేవి. నేను వారి గ్రంథం చదివిన కానీ వారికి పరిచయం లేదు. అంబటిపూడి వెంకటరత్నం కానీ కప్పగంతుల లక్ష్మణ శాస్త్రి కానీ వీళ్ళ యొక్క రచనలు చదివాడు. సదాశివ వీళ్ళ యొక్క రచనలు చదివాడు కానీ పరిచయం మాత్రం లేదు. వారు కూడా వేలూరు వారి శిష్యులే. వారు కూడా వేలూరు వారి శిష్యులే. వేలూరు వారి ఏకలవ్య శిష్యులైన నేను ఏం నేర్చుకున్నాను అంటే అంబటిపూడి వెంకటరత్నం కప్పగంతుల లక్ష్మణ శాస్త్రి గారు వేలూరు వారి శిష్యులుగా ఎలా ఎదిగారో ఈయన కూడా సదాశివ గారు వేలూరు వారి శిష్యులుగా ఎదిగారు. కొండూరు వీర రామాచార్యుడు కూడా వేలూరు వారి ఏకలవ్య శిష్యులే. ఇప్పుడంతా గుర్తులేదు కానీ ఏదో ఈ మాత్రం వ్యాగ్రంతున్నాను అంటే వీళ్ళ గురించి ఏదో కొంత వ్యాసం ఇక్కడ యాది మనకు శ్యామల సదాశివ గారు రాసిన తెలుగులను ఉర్దూలను ఎంతరిద్దరి దగ్గర ఏమి నేర్చుకున్నామో అంతగా రాయాలంటే పుస్తకం ఉంటుంది. ఇక్కడ నేను రాస్తున్నది ప్రాంతీయ భాష పలుకుబడి గురించి. పలుకుబడి నుడికారం జాతీయాలు అనే వాటిలో ఉర్దూలో చాలా ప్రాముఖ్యత ఉంది. అంటే ఇలాంటి రచయితల గురించి రాయడం అనేది చాలా పెద్ద గ్రంథం అవుతుంది. కానీ వాళ్ళ యొక్క రచన యొక్క సారం తీసుకొని వాళ్ళ యొక్క రచనలను అర్థం చేసుకొని వాళ్ళ యొక్క తెలుగు యొక్క నానుడి కానీ తెలుగు యొక్క సామెతలు కానీ తెలుగు యొక్క నుడికారాలు కానీ మనము గుర్తు చేస్తూ వాళ్ళ యొక్క రచనలను మనము ఆస్వాదిస్తున్నాం అనేది ఇక్కడ చెప్పుకుంటారు. వీటిని ఉర్దూ కానీ ఉర్దూలో పలుకుబడి నుడికారాలు జాతీయాలు మీద చాలా ప్రాధాన్యత ఉంది. వాటిని ఉర్దూలో మొహవీరాలు గురించి తర్వాత రాస్తాను. ఉర్దూ మొహవీరాలు నన్ను తర్వాత రాస్తాను. వీటిని రోజు మర్రా అని కూడా అంటారు. ఇది రాజధాని ముచ్చట్లో ముగ్గావు. వరంగల్ తెలుగును టాగ్జాని తెలుగు అనవచ్చు. ఢిల్లీ ఉర్దూను టాగ్జాని ఉర్దూ అంటారు. వరంగల్ తెలుగును టాగ్జాని తెలుగు అంటారు. ఎందుకంటే మరి అట్లాగే ఢిల్లీ ఉర్దూను టాగ్జాని ఉర్దూ అంటారు. టాగ్జాలి అంటే తాక్షాల, టాగ్జాలి అంటే తాక్షాల, టాగ్జాలి అంటే తాక్షాల, తాక్షాల. మరి వరంగల్ తెలుగును, వరంగల్ యొక్క తెలుగును ఎందుకు టాక్షాలి తెలుగు అన్న అవసరం అంటే ఈ టాక్షాల అంటే టంకశాల, టాక్షాల అంటే టంకశాల. టంకశాలలో టంకశాల నుంచి వెలువడిన ఏదైనా నాణ్యం కానీ రూపాయి కానీ చెలామణి అవుతుంది. చెలామణి మార్కెట్లో ఏదైనా కొనగలుగుతున్నాం, ఏదైనా తీసుకోగలుగుతున్నాం మనం చెలామణిలో ఉంచుతాము. టంకశాల అంటే ఒక యంత్రం నుంచి వెలువడినటువంటి నాణానికి మాత్రమే గుర్తింపు ఉంటుంది. అదేవిధంగా ఇక్కడ కూడా అదే చెప్పబడుతుంది. అంటే టంకశాల తయారైన నాణ్యం విలువ ఇతరులు ఎవరైనా తయారు చేసి తయారైనట్లే నాణ్యడానికి చెలామణి లేవు. పైగా ప్రభుత్వం జప్తు చేస్తుంది. ఇంకా ఎవరైనా ఇతరులు నాణ్యం తయారు చేసినా అది నకిలీ నాణ్యంగా చెలామణి అయి ప్రజలను దాన్ని జప్తు చేస్తుంది. అలా చట్టానికి విరుద్ధంగా అవుతుంది. భాష విషయంలో కూడా అదే. అంటే అత్యుత్తమైన భాష ఏదైనా అనుకోవడం అంటే అది అందరి నోటి నుండి వెలువడాలి, దాని ప్రాముఖ్యత ఉండాలి, మరి అందరికీ అర్థమయ్యే విధంగా ఉండాలి అని చెప్పుకోవడం అనేది జరుగుతుంది. మరి ఆడవాళ్ళ నోట్ల అసలైన భాష, ఆడవాళ్ళ నోట్ల అసలైన భాష. మా ఊరి పూజలు చేయించే మరాఠీ పురోహితులు మొదలు మీ కళ్ళకు నీళ్లు పెట్టుకోండి అంటాడు అయ్యా. అట్లా వద్దు, శుభమాన్ని పూజిస్తుండే కళ్ళకు నీళ్లు పెట్టుకోవడం ఏమిటి అంటే వాళ్ళ ఊళ్ళో ఒక పూజారి మరాఠీ భాష తెలిసినటువంటి మరాఠీ పురోహితుడు పూజారి కళ్ళకు నీళ్లు పెట్టుకోండి అంటాడు. అంటే కళ్ళకు నీళ్లు పెట్టుకోండి అంటే శుభమాని పూజ చేస్తుంటే ఏంటిది అయ్యా నువ్వు అలా మాట్లాడుతున్నామని మరొక అర్థంలో మరొక సందర్భంలో చెప్పే మాట అని అర్థమై ఉంటుంది. ఈ సందర్భం అర్థం చేసుకుంటాం కానీ ఇంకో సందర్భం దాని అర్థం వేరే ఉంటుంది. అంటే కళ్ళకు నీళ్లు పెట్టుకోండి అనేది ఇంకో
ఇంకొక సందర్భంలో ఆశుభమని అనిపిస్తుంది. ఈ సందర్భంలో పేరు అది మేము అర్థం చేసుకుంటాం అని ఇంకో సందర్భంలో అది వేరే అర్థం అవుతుంది అని అంటారు. తెలుగులో ఎంత ఆనందో తెలియని మీరు ఇటువంటి తెలుగు ఎందుకు మార్పించేస్తారు, మాకు మరాఠీ వస్తుంది ఆ మరాఠీ చెప్పండి అంటాను. తెలుగులో అంటే తెలుగు రా మీకు రానట్లయితే మరాఠీలోనే మాట్లాడండి, మేము మరాఠీలో కూడా అర్థం చేసుకుంటాము, ఇటువంటి మాటలు తెలుగులో ఎందుకు అంటారనేది ఇక్కడ గుర్తు చేసుకుంటారు. కానీ అక్కడ వినడం మధ్యలో పూ సృష్టి చేరుస్తారు, కళ్ళకు పూ సృష్టి పూ సృష్టిని చేరుస్తుంటారు. ఇది కొంత కళ్ళ నీళ్ళు పెట్టుకోండి అన్నాడు, అంటే కళ్ళకు నీళ్ళు పెట్టుకోండి అనే దానికి కళ్ళ నీళ్ళు పెట్టుకోండి అన్నాడు. ఇది కంఠశాల బయట తయారైన అంటున్నాను, అంటే ఇక్కడ కంఠశాల బయట తయారైన అంటున్నానికి భాషకి ఏ పోలిక చెప్పాలంటే శర్మల సదస్సు గారు ఏదైనా భాష అచ్చైనటువంటి భాష అది కంఠశాల నుండి వచ్చినట్టే ప్రజల మధ్య వెలుతుంటుంది. ఒకరిలో నుంచి ఇంకొకరు ఆ భాషను ఆస్వాదిస్తారు, చెప్తారు, పలుకుతారు. కానీ నకిలీ నాణ్యం కింద ఏ భాషను తీసుకున్నాడంటే మనకు అచ్చు రాని అంటే వచ్చి రాని భాషను నకిలీ నాణ్యంగా తీసుకుంటాడు. ఒక భాషను వచ్చిన మనం సరళంగా దారుణంగా మాట్లాడగలుగుతాం, ఇంకో రాని భాషను దాని అధ్యయంగా ఎన్నో రకాలుగా దాన్ని మాట్లాడాలని ప్రయత్నించారు. అది టంకశాల బయట మాట్లాడినట్టు అంటే టంకశాల బయట నుండి వచ్చినటువంటి నాణ్యంగా ఇక్కడ చర్చించడం అనేది జరిగింది. వరంగల్లో కూరగాయల స్త్రీల మాటలు ఎక్కడ అచ్చమైన తెలుగు నుడి వినిపిస్తుంది, అంటే అచ్చమైన తెలుగు ప్రాంతీయ భాష అనేది వినిపిస్తుంది. ఏ ప్రాంతంలో నేను అసలైన భాష ఆడవాళ్ళ నోట వినగలం, ఏ ప్రాంత భాషలైనా ఆడవాళ్ళ నోట వినగలుగుతాం. ఎందుకంటే వాళ్ళు బయట వెళ్ళలేరు, ఎక్కడ కూడా ఏ ప్రాంతంలో అయినా కూడా కొత్త పదాలను వాళ్ళు అనుకరించలేరు. ఉర్దూ మాట్లాడే ముస్లిం స్త్రీలు ఇల్లు దాటి వెళ్ళని వాళ్ళు రాజమాను ఉండే వేగంలో భాష శుద్ధమైంది అప్పటి విద్వాంసుల అభిప్రాయం. ఉర్దూ మాట్లాడే ఏదైతే ఉర్దూ వేగంలో ఉంటారో వాళ్ళు బంగాళలో ఉంటూ రాజమానులో ఉంటూ వాళ్ళు ఏదైతే భాష మాట్లాడతారో వారి ఆ భాష శుద్ధమైంది, చాలా అంటే కల్పితం లేని భాష అని చెప్పుకోవచ్చు ఆనాటి వారు చెప్పుకునేవారు. వారు అందుకే కొల్లుడు కానీ ఉర్దూను బేగమతి జువాన్ మహిళ మతి జువాన్ అనేవారు, అంటే కొల్లుడు కానీ ఉర్దూను బేగమతి జువాన్ మొహల్లా మతి జువాన్ అని చెప్పుకునేవారు. మా చిన్నతనంలో ఆగా సాహెబ్ అనే ఉర్దూ ప్రొఫెసర్ ఉండేవారు. అతను ఆగా సాహెబ్ నిజాం కాలేజ్లో ప్రొఫెసర్గా ఉంటూ బేగమతి జువాన్లో మాట్లాడేవారు. వరంగల్ దగ్గర గురించి మాట్లాడుకున్నాను కదా, ఒక సంవత్సరం పెద్ద కాలేజీ వర్ధంతి సభలో పాల్గొన్నాను. సాధారణంగా కాలేజీలో జరిగే వర్ధంతి జయంతి సభలో పాల్గొనే వారిని నాకు పిలుపు వచ్చేది లేదా నేనే వెళ్ళే ఆ సభలో చిన్నపాటి కవి సమ్మేళనం చిన్నపాటి ఉర్దూ ముసాయిరా కొన్ని ప్రసంగాలు జరిగాయి. కాలేజీ వర్ధంతి సభలో శాంబా సదస్సు గారు వెళ్ళేవారు సంవత్సరానికి, లేకపోతే అతని పిలుపు రావడం లేకపోతే ఈయననే వెళ్ళేవారు. అక్కడ సభలో చిన్న చర్చలు సభ రచయిత గురించి ఇంకా చిన్నపాటి ఉర్దూ ముసాయిరా అనేది జరిగేది. ఈయన వెళ్ళేటప్పటికీ కొన్ని గజలు చెప్పుకున్నారు, మరి కొన్ని వాయిద్యాల మీద గజలు చెప్పుకోవడం, మరియు తర్వాత పెద్ద కాలేజీ ఉర్దూ కవి కలం పేరు సాయిద్. నేను వెళ్ళేటప్పటికి సాహిత్య మిత్ర మండలి కవులు తమ కవితలు వినిపిస్తున్నారు, సాహిత్య సభకు రిటైర్డ్ డిప్యూటీ కలెక్టర్గా అధ్యక్షత వహిస్తున్నారు. ఆ డిప్యూటీ కలెక్టర్ అధ్యక్షత వహించడం ఏంటిదని తన మనసులో అనుకున్నాడు. ఎవరు సదాశివరావు కాలేజీ ఆలోచించి అప్పుడేమో అనుకున్నారు, రెవెన్యూ వాళ్ళకి తెలుగు సాహిత్య సభలో అధ్యక్షత వహించి అర్హత లేదా అనుకునే వాళ్ళని కాను ఉత్తమ కవితలు కథలు రాసిన రెవెన్యూ పోలీస్ శాఖ ఆఫీసర్లను ఈ యాది శీర్షికింది ప్రస్తావించి ఉన్నాను. అంటే యాది శీర్షికలు తన వ్యాసంలో అంటే ఉత్తమ కవితలు కథలు రాసే ఇతర డిప్యూటీ కలెక్టర్ కానీ రెవెన్యూ డిపార్ట్మెంట్ వాళ్ళకు కూడా సభకు అధ్యక్షత వహించడం అని సభాభ్యమని అనుకున్నాడు. యాది శక్తి నేను ప్రస్తావించని వాళ్ళను కూడా అందుకే కవి సమ్మేళనం తర్వాత అధ్యక్షుల వారు లేచి మాట్లాడినాను. కవి సమ్మేళనం తర్వాత చర్చలు సాగినాయి, కవుల మధ్య చర్చలు జరిగినాయి, సమ్మేళనం జరిగింది, ఇతర రచనల గురించి కూడా వాళ్ళు చర్చించుకున్నారు. ఈ సభలో అధ్యక్షత వహించినటువంటి డిప్యూటీ కలెక్టర్ తర్వాత మాట్లాడడానికి ప్రయత్నం చేశారు. అయితే ఆయన మాట్లాడిన విధానం ఎలా ఉంటుందంటే అచ్చమైన తెలుగు ప్రాంతీయ భాషలో మాట్లాడడం అనేది జరిగింది. అలా అచ్చమైన ఏ ఇతర భాష పదాలు మాట్లాడకుండా ఇతర భాష పదాలు అందులో కల్పితం కాకుండా అచ్చమైన తెలుగు భాషలో మాట్లాడడం చూసి
యాని గారికి సదాశివ గారికి ఒక ఆశ్చర్యకరమైన విశేషం అనేది కనపడింది. అప్పుడు ఈయన తన తెలుగులో మాట్లాడడానికి ప్రయత్నం చేయలేదు, ఉర్దూలోనే మాట్లాడారు. అయితే వరంగల్ తెలుగు మాట్లాడే ఆశలు కొందరు ఉన్నారు, అక్కడ ఇతర కవులు ఉన్నారు, వార్తాపత్రిక కొన్నాళ్ళు ఉర్దూ కవుల గురించి రాసినారు, వార్తాపత్రిక ఉర్దూ కవుల గురించి రాసినారట. ఆ కాలం చేసిన రచనలు జరుగుతున్నది. గుంటూరు విద్వాంసుడు అడ్వకేట్ ఉప్పులూరి గోపాలరావు శర్మ గారు కూడా తన వ్యాసాలను తన ప్రశంసించారు. వ్యాసాలను ప్రశంసిస్తూ, మీరు తెలుగు ప్రాంతంలోనే ఉంటారా, ఈ మా గుంటూరు ప్రాంతానికి రారా, మీరు అచ్చమైన తెలుగు భాషనే ఉపయోగిస్తారు, మా ప్రాంతానికి ఎప్పుడైనా రాలేరా అని అంటారు. అయితే యాలి గారికి ఎందుకు ప్రశ్నించారో కానీ ఇప్పుడు ఆ ప్రశ్న కూడా ప్రశంసంగానే భావించారు. సో ఈరోజు ఇంతటితో ఈ పాటను ఆపేద్దాం. మీరు కొన్ని ప్రశ్నలు ఇస్తాను, ఆ ప్రశ్నకు జవాబులు రాయాలి.